হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে মাদনকার লাইভ এহানাত আবকচা বানা নুংশিল মোর হাবি বেয়াপা বেবুনি, হাবি মারুপ মাসাঙরে সম্ভাষা জানাউরি, আহিয়া ইয়ো দিক, আমার ইমার ঠারে য়ারি দিক। ইউটিউবে পরং পরং করে আমার ঠারহান গুজরানির চেষ্টালো। মি নিক্কাদিন লাইভে আহুরি, ঘন্টাহান সময় মি আমার ঠারহান এপেইত গুজরিয়া, টটরিয়া যাউরিগা। মোর এরে পরিবার এহানাত বেরু মানু আসি, ইউটিউবর পরিবার এহানাত বেরু মানু আসি, এপেইত আহিলে, তানু আহিলে মি বেরু ঠারও গুজরুরি, কিন্তু পইলা মোর ইমার ঠারে আহিয়া কথা গুজরানিরকা, টটরানিরকা, মি এপেই মাঝে নিক্কাদিন মাদানে 4:30টার সময় আহিয়া বহুরিহা, আমার মানু আহিতারা, আহিলে মি তানুর লগে আমার ঠার গুজরুরি। বেরু মানু আহিতারা আকতা আমার ঠার পারতারা আকতা, তানুর লগে মি আমার ঠার গুজরুরি। এসাদে করিয়া এহান মোর নিক্কাদিনকার কামহান, এপেই মাঝে আহিয়া মোর ইমার ঠারহান যত গুজরতৌ, মি এসাদে খালকরুরি। মোর ইমার ঠারহান মি যত গুজরতৌ, তত মোর ইমার ঠার এহান সালইতই, সিলইতই, ঙালইতই, পালইতই। কিয়া বুললে, আক্রমায়া ইউটিউবে বিষ্ণুপ্রিয়া মণিপুরী ঠারহান গুজরানিহান মোর পইলাকার কামহান। নিক্কাদিনকার কামর ভিতরে এহানও মোরতা কামহান। যেসাদে খানা পিনার কাম করিয়া মানু আগ থাইতারা, উসাদে এরে ইউটিউবে আইয়া, ইউটিউবর এরে মালঠেপেগত আহিয়া, আমার ঠার পরং পরং করে গুজরানিহানও মোর কামহান। ওহানে মি এপেইত আহিয়া, মোর হাবি বেয়াপা বেবুনি, হাবিরে মি আবকচা বানা নুংশিল সম্ভাষা জানাউরি, আহিয়া থক থক অদিক আমার ঠারে য়ারি খানি দিয়া যিকগা। এহানি মি নিক্কাদিনকার কামহান, আমি যেসাদে খানা পিনার কাম করিয়ার বিয়ানে নিক্কাদিন গরগ হুরিয়ার, এতা আমার নিক্কাদিনকার কাম। গর মাংকল হুরিয়ার, নিক্কাদিন ঙক ঙারাল করিয়ার, নিক্কাদিন আমি ভাত পানি রাধিয়ার, খেয়ার, পিয়ার, এসাদে। এহান নিক্কাদিনকার কামহান। মি ইউটিউবে মাদনকার এরে লাইভ এহানাত আহুরিহানও মোর নিক্কাদিনকার কামহান। উদ্দেশ্যহান আকহান বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে পরং পরং করে এপেইত গুজরানি, মোর হাবি বেবুনি চালাক করে আহিয়া ইয়ো দিয়া আমার ঠারহান আমি হারৌ হারৌ ইয়া টটরিক, আমার ঠারহান নিক্কাদিন টটরিক, আমার ঠারহান যত টটরতাঙাই তত আমার ঠারর এরে লৌ এগো হাবিয়ে হুনতাই। আমার এরে ঠারহানর শব্দতা, এরে উচ্চারণর এরে শব্দতা, এহান হাবিয়ে হুনকা। এরে এপেই মাঝে আহাসে এবাকা 17গো মানু মোরে চেইতারা। তানু মোরে হুনিয়া আসি, 22গো মানু এবাকা পলইলা, তানু মোরে হুনিয়া আসি। তানু হারপেয়াও হারনাপেয়াও মোরে হুনিয়া আসি। মি এহানি মনাউরিহান, মোর ঠারহান মানু হুনকা, মোর ঠারহানলো মি গুজুরিং, তানুরেও মি সম্ভাষা জানাউরি, ওহানকা মি ইংরেজিলো মাতুরি। Those who are on top, please come down and talk to me. আমি আপনাদের সবাইকে স্বাগত জানাচ্ছি আজকে আমার এই লাইভে। ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। আপনারা আসুন, আপনারা কমেন্ট করুন, তাহলেই আমি কথা বলতে পারবো। ধন্যবাদ আবারও। আমাদের এখানে এখনো ঠান্ডা আছে, হয়তো আমাকে অনেক জায়গা থেকে অবাক চোখে দেখছে। আমি শল গায়ে দিয়ে বসে আছি। হ্যাঁ, এটা আমি ডিব্রুগড়ে থাকি আমি। ডিব্রুগড়ে আমাদের এখানে ঠান্ডা আছে, তাই এখন বিকেল 4:30টা, তবুও এখানে ঠান্ডা। তো আমি শল গায়ে দিয়ে বসেছি। কোনো কোনো সময় আবার ঠান্ডাটা কমে যায়। তো এখন যাওয়া আসার মধ্যে ঠান্ডা আসে আবার যায়, ওরকম একটা সময়। খুব সুন্দর ওয়েদার, খুব বেশি ঠান্ডা না, তবে একটু পাতলা একটা শল গায়ে দিতে হয়, তো আমি বসে আছি। তো আপনারা সবাই আসুন, কথা বলুন, তবে আমি কথা বলবো। মোর হাবি বেয়াপা বেবুনিরে মি এপেই মাঝে ইয়ো দেনাকা সম্ভাষা জানিলু, আহিয়া ইয়ো দেই আমার ঠারে য়ারি দেনারকা। মি আহিয়া এপেই মাঝে মোর ঙকরা এলাহান আছে, ওহানলো অকরুরিগো। তো আজি মি ঙকরা এলাহান দেসু। ধন্যবাদ, thank you, thank you, thank you for joining me. How are you all? আপনারা সবাই কেমন আছেন বলুন, কথা বলুন, কমেন্ট করুন। হ্যালো। হ্যালো। কতদিন আগে লাইভে মি জবর আহিন পাসিলু, অটো ট্রান্সলেশন অইয়া, বিসারিয়া কুল না পেইলু, কিসাদে করে আমি ঠিক করতৌ। অটো ট্রান্সলেশন অইলে হাবি কথা উতা অটো অ পরেরগা, ট্রান্সলেটেড অ পরেরগা অটোমেটিক্যালি। কিন্তু ভুল ট্রান্সলেশন অর, উল্টা পুল্টা ট্রান্সলেশন অর, উহানেতে জবরে আমি হিন পাসিলু। তো মি মোরতা কিতাও নেই, হবুদত্ত যেবাকা মেসেজ করতারা উবাকা অর, উহানেতে মি হিন পাসিলু, তানু হিন পাসিলা মোর লগে কথা গুজুরতে, মোর ভিউয়ার্স যেতা আইতারা। পিছেদে মি হারপেইলু, হারপেইয়া উহানরে ঠিক করানিহান জানলু। 2 দিন 3 দিন হাবি লাগিল উহান ঠিক করতেগা, হারপেইতেগা। নিয়ামপা চেয়া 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 নিজে নিজে পারলুগা ঠিক করানি। আজি আহিয়াই ইউটিউবে লাইভে জয়েন করিয়াই, এপে সেটিংর, বাংলাদেশ সেটিংর ইয়েহান আছে, সেটিংর যেহান সিম্বলহান আছে, উহানাত গিয়া দিলেগা, উপে আছে, উপে মাঝে অটোমেটিক্যালি ট্রান্সলেটেড বুলিয়া আছে উহানাত, ও অন অ পরেরগা লগে লগেই, automatically on or, তো উগরে অফ করে দিলু, অফ করে দিলে আহান ঠিক অ পরেরগা। তো যেতা অক, মি হাবিরে সম্ভাষা জানাইলু বারো, এবাকাও কিন্তু আগো কমেন্ট না করেছি। Come down and talk to me, then only I can talk to you. Hello. Hello. আহো, আহো। Santosh said hi. Hi. Thank you for joining me. Hello, you are from which place? Watching my live? আপনি কোত্থেকে দেখছেন? সন্তোষ। Thank you. Meghalaya, আচ্ছা। Nice to meet you. How are you? সন্তোষ মেঘালয়ত আইয়া চেয়া, এমে হাই বুলিয়া মাতে গেলগা, তা আর কিতা না গুজুরলো। তো thank you, thank you everyone for joining me. How are you all? হ্যালো। কিতা নার্তা না বুঝুলো, যেতা অক। মি আজি আলোচনাহান করিং বুলিয়া খালকরেছু। আলোচনাহান কিহান, আমার মানু আলে হবার ইমে ইয়াম্পা কথা চিন্তা আহের উহানাত্তই। হবা কথা মাতানি। আমিতে হবা কথা মাতানি মনেয়ার, হবা করে থানা মনেয়ার, হবা মানু আগো অনা মনেয়ার, হবা জাত আহান অনা মনেয়ার। হাবিতা হবা অক এহান খালকরিয়ার। দৌরাং হমাইলে মোরকা হবাহান করে দিস, হাবিরকা হবাহান করে দিস। এহান মাতিয়ার, এহান স্বাভাবিক কথাহান। এপেইত খালকরুরিতা মি নিজে নিজে, এহান মোর অ্যানালাইসিসহান ভিতরে ভিতরে মোর লগে মি। যে হবা কথা মাতানি, হবা কথা মাততে অইলে হবা মন আহান লাগতই। হবা কথা মাতানিরকা, মানুরতা হাবিরকা, হবা মন আহান লাগতই, হবা চিন্তা আহান লাগতই। উতালে হে হবা কথা উতা নুকুলেরতা। হবা চিন্তা, হবা কথা, হবা মন নেইলেতে হবা কথা নাও নুকুলতই। যেতা অক, তো উহান লই মি আজি কথা গুজুরিং বুলিয়াই খালকরেছিলু, খানিপা কথাহান ইমে মাতিং। হবা মন আহান হংকরানিরকা, এহান হংকরানি লাগতই মন উহানরে। হংকরতে অইলে হবা হবা লেরিক পাকরানি, হবা মানুর কথা হুনানি, পারলেতে নিক্কা দিন গল্প আকহান পাকরানি। হবা হবা গল্প, যেতাই আমারে হিকার, যেতাই আমারে হবা পথ আগো দেহার। এসাদে গল্প বা য়ারি আকহান। এবাকাতে আমারতা নিয়ামপা সুবিধা অসে। নিজরাং লেরিক থাইলেতে জবরেই হবা লেরিক পাকরতাঙাই। লেরিক যদি নেয়র, উতাইলে আমি এপেই মাঝে ইউটিউবে নিয়ামপা হবা হবা য়ারি পাকরিয়ার, পেয়ার। উতাত্ত পাকরানি ইয়া করের, ইংরেজি অইলে ইংরেজি পাকরানি ইয়া করের, অন্য ঠার অইলে অন্য ঠারও পাকরানি ইয়া করের, যেহান মনেয়ার উহান। তো এসাদে করি আমি যদি নিক্কাদিন, আমি যদি হবা য়ারি আহান পাকরিয়ার, হবা য়ারি আহান পাকরলে হবা লেসন আহান আমি পেইতাঙাই। হবা লেসন আহান পেলে নিজরে আমি হবা কথা আহান মাতে পারতা, নিজরে নিজে মাতানি, হবা অনি, হবা অনার হৎনা করানি। এসাদে করানিরকা হবা লেরিক পাকরানি, হবা করে কথা নুংশি করে কথা গুজুরানি, হবা মানুর সঙ্গ পানা, যেতা মানু হবা কথা গুজুরতারা, ওসাদে মানুর সঙ্গ পানা। বরুণ, হমা জানিলু তরে। বরুণ, আবকচা বানা নুংশি জানিলু তরে। হবাই আসত? হ্যালো। মাধুরীদা, আজি মি হবা মানু আগ অইতে অইলে হবা মন আহান লাগতই, হবা মন আহান, হবা চিন্তা আহান থানা লাগতই। হবা চিন্তা, হবা মনরকা বুলিয়া হবা লেরিক পাকরানি লাগের। হবা মানুর সৎসঙ্গ লাগের। হবা কথা হুনানি লাগের। উতাইলে মানু আগ জবর হবা মানু আগ অনা ইয়া করের। এহানরে প্র্যাকটিস করানি লাগতই। শাক্তি অইতে সময় না লাগের, কিন্তু হবা অইতে নিয়ামপা সময় লাগের। হাই মা, মি হবা অইয়া আসু। তোর হাবি হবা থাং। হাই, মিও জবর হবাই আসু, বরুণ। তো হুদ্দা তিয়ে মিয়ে হবাই থাইলে তে নাইতই নে। হাবি মানু হবাকা, হাবি মানু হবা অইলে শান্তি অইতই, তানু হবাই থাইতাই। নুঙেই লাগতই, চেয়াও নুঙেই লাগতই। গরগ হাজিয়া হবা করে থাইলে, ফুল থাইলে যেসাদে হবার, ওসাদে মানুতা হাবি যদি হবা হবা অইতারা, ইয়াম্পা নুঙেই লাগের, ওহানরকাই মাতুরিতা। বরুণ, আরতা মাত। হাই, আমি হাবি হবা অনি থক, হাই, হাই। এসাদে খালকরানি, মি হবা শৌ আগো, মি হবা ইয়া থাইতৌ। মোরতা কোনো চিন্তা নেই। চিন্তা থাইলেও সমস্যা তো থার নাই বরুণ, ইয়াম্পা। পৃথিবীত মানুর জীবনে সমস্যা থাইতই, কিন্তু সমস্যাহান খানি সেচিয়া থনা, সেচিয়া থুইয়া, হবাইয়া জিংতায়া থানার হৎনা করানি। আজিকালি ইয়াম্পা শৌ সমারতা ডিপ্রেশনে যিতারাগা। ওহান আসলে তানু সৎসঙ্গ বা হবা গাইডেন্স না পেয়া এসাদে অরতা। দুঃখ লাগের শৌরকা। তো জবর দুঃখ লাগের। তো ইয়াম্পা মানু ডিপ্রেশন অইতারা, নিয়াম্পা আইএএস অফিসার পেয়া ডিপ্রেশনে গিয়া সুইসাইড করতারা, হবা হবা মানু উসাদে করতারা। তো দুঃখ লাগের তা দেখলে, অহানাত্তই খালকরিয়া মাতুরিতা। জীবন এহান সামালানি পারানি লাগতই। নিজর জীবন উহানরে সামালানি হিকানি। একদম হবা কাম করিয়া থানা, হবা ইয়া থাইলে। আর উহানর লগে নিজ দৌ হমা দেনা, দৌর কৃপা লাগতই। কিয়া বুললে, কোনো সময়, কিতাতা, আমি নিজে হবা ইলেউ, কোনো শাক্তি মানুর মিল্লেঙে পড়িয়া, শাক্তি মানুর লগে লগ পড়িয়া, কোনো সময় দেহা পড়েরগা, উপেইত উল্টা পুল্টা চিন্তা পড়েরগা। উহানকা নিজর জীবন এহানরে সামালিয়া থনা, এহান সুজা কথা হানতে নাগই। উহানকা দৌর কৃপা, দৌরে মাতানি, ভগবান মোরে হবা পথ আগ দেহাদে, হবা চিন্তা মোরে দে। যাতে মি হবা কথা খালকরে পারিং, হবা কাম করে পারিং, হবা মানুর লগে তিলনি পারিং, হাবি মানুরকা হবা কাম করানি ইয়াত পারিং এতা। এসাদে করিয়া নিজরে খালকরানি, নিজরে হংকরানি। বরুণ, মাত। বরুণরে আবকচা ধন্যবাদ, কিয়া বুললে তা আমার ঠারহান হব্বা করে মোর লগে গুজুরের। অহানে মি জবর হারৌ অউরি বরুণ যেবাকা আহের। কিয়া বুললে মি আমার এপি মাঝে আমার ঠার গুজুরানি মনাউরি। বরুণ আহিলে মোরতা ও উদ্দেশ্যহান মোরতা সফল অর। তো বরুণরে ধন্যবাদ বারো। হ্যালো। মাত, আজি কিতা তি হারপানি মনার? কিতা তামকরানি মনার? তোরতা কিতা আংকরানিরতা আছে বরুণ? হ্যালো। হাইহান, হাই। হাইহান, জবর কঠিন, নিজরে সামালিয়া থনা, ইয়াম্পা কঠিন। মোরতা কথাহান জবর নিংশিং অরি। মি যেবাকা বারে লেরিক তামকরাত গেলুগা, me after degree, উপে মাঝে আমার প্রিন্সিপালরে দেহাত চানা, মানে, বাগেয়া যানারকা গেসুগা। হানতে প্রিন্সিপালে মাতেরতা, তুমি তে এবাকা কনাক সময়, তো লেরিক তামকরাত যাউরিগা, নিয়াম্পা চারিবারাদে নিয়াম্পা রং বেরঙর নিয়াম্পা বস্তু আছে, যেটাই তোরে আকর্ষণ করতই, অ্যাট্রাক্ট করতই। মানে, এমনভাবে অ্যাট্রাক্ট করতই, তোরতা যানা আহিতই, বুলানি আহিতই, করানি আহিতই। কিন্তু উহানাত নিজরে কন্ট্রোল করিয়া থনা পারানি। আর যে উদ্দেশ্যহানলো তি বারে যাউরিগা, ও উদ্দেশ্যহান সফল অইয়া আহানি। এহান করানিকা নিজরে কন্ট্রোল করানি পারানি লাগতই। এরে কথাহান মোরতা এবাকা পেয়া মি নিংশিং অয়া আসু। তো বুলানি যানা, হবা হবাতা খানা, লেংকার লগে বুলানি, করানি, এতা কুংগই না মনিতারাগো। আর বিশেষ করিয়া ওই বয়সর শৌ। তো উহানাত তো নিজরে চিন্তা করিয়া থনা, থইয়া কাম করানি। নাইম, আমি ভালো আছি। লাইক ডান, ঠিক আছে। তুমি কেমন আছো বলো? তোরেও নিয়াম্পা ধন্যবাদ মোরে হিকানির কা। আচ্ছা। মিও ধন্যবাদ তোরে যে এসাদে শৌ আগ মি পাসু, বরুণ টিকি শৌ আগ, যেগরে মি হিকানি পারুরি। এন্ড তি জবরে হারৌ অইয়া হিকরছে, ঔহানে মি জবর হারৌ অউরি তোরে দেখলে। তো হাই। মিতে এপে মাঝে হিকানির কাই আসু। নাইম, ভালো আছো? হ্যাঁ, ভালো আছি, ভালো আছি। আচ্ছা, ভালো থাকো, নাইম। তোমার কাজ করছো তুমি? কাল বলছিলে বেশি কাজ করছি না। মি জিমে যাউরিগা, হ্যাঁ। রাস্তাত আসু এবাকা আজিও। High, high. আসলে মোর সময়হানে, তোর সময়হানে সাদা সেটা কিতাও নেই। খানিপ্পা সময় দিয়া আহর, আহার ঔহানে মি হারৌ অউরি নিয়াম্পা। কিতাও নেই। তি জিম করিয়া, হবা শৌ আগ অইয়া থাক, ঔহানে মি হারৌ অইতৌ। তো, তি হিকর, ঔহানেই ডাঙর কথাহান। আর হবা লাগের, তি যেবাকা হিকর, আয়া মাতরা, মোর লগে পিতাইয়া। তো, মি ঔহানেই জবর হারৌ অউরি। নাইম, ধন্যবাদ, নাইম। তোমার পড়াশোনা ঠিকঠাক চলছে, নাইম? হাই, রাস্তাত আসু এবাকা, হাই, হাই। হবাসে কিতাও নেই। তি জিম করগা। হাই। মি খানি বহিতৌ 1 ঘন্টা মণিপুরী ঠার মাতানিরকা, বিষ্ণুপ্রিয়া মণিপুরী ঠার মাতানিরকা 1 ঘন্টা ইন এপে মাঝে আহিয়া ইউটিউবে 1 আওয়ার মানে বিষ্ণুপ্রিয়া মণিপুরী ঠার। এহান মোর মানে নিক্কাদিন বিয়ানে বেলুকা খাউরি উসাদে। নিক্কাদিন খাউরি উসাদে মোরতা এপে মাঝে আহিয়া 1 ঘন্টা বিষ্ণুপ্রিয়া মণিপুরী ঠার মাতুরিহা। To proliferate my language, Bishnupriya Manipuri language. So, thank you everyone for joining me. Naim, অনেক অনেক আদর তোমাকে জানাই, তুমি ভালো থাকো, পড়াশোনা ভালো করে করো। বাড়ির সবাই কেমন আছে, নাইম? বরুণ, সাবধানে যাগা, তি পথে আসত। ঘন্টাহান সময় বইয়া এপেইত মি এলা দৌরি, এপে মাঝে বইয়া য়ারি দৌরি আমার ঠারে। তো কথা মাতুরি, এহানে। আনন্দধারা, কাকিমা ভালো আছেন তো? হ্যাঁ, ভালো আছি। তুমি কেমন আছো, আনন্দ? আনন্দধারা সেইড হাই। অনেক দিন পরে দেখা হলো আনন্দর সঙ্গে। ভালো লাগলো দেখে তোমাকে, আনন্দ। তুমি কেমন আছো বলো? ভালো আছি মা, এই সবে এলাম কাজকর্ম করে, দোকানে বসে আছি। আচ্ছা, আচ্ছা, বাড়িতে সবাই ঠিকঠাক আছে? আনন্দধারা আসলেই আমার আনন্দধারা বহিছে ভবনে মনে পড়ে যায়। আনন্দধারা বহিছে ভুবনে। রবীন্দ্রসঙ্গীতটা মনে পড়ে যায় আনন্দধারাকে দেখলে। খুব সুন্দর নাম। হ্যালো। ঠান্ডা কেমন ওদিকে, আনন্দ? আমাদের এখানে বেশ ঠান্ডা আছে গো। তাই। হ্যালো। এবাকাও আমার মানু আগো নাহাসি। কিন্তু বরুণ আহিলে মি আমার মানু আহানি দেখি পাউরি। তার লগে আমার ঠারগো জরুরি হানতে। হ্যালো। হাবিহান ইম্পানিয়া আসি পারা। তো যেতা অক, আমি যেহান কথা মাতিয়া আসিলু। তো হবা মন আহানলে হবা কথা মাতানিহান সুজা। এহানও সুজা। কিন্তু কথা মাতিয়ার কথা উতা নিজর জীবনে আনানি, এহান নিয়াম্পা কঠিন কাম আহান। এহানেই হতনা করানি। হবা লেরিক পাকরিয়া, হবা মানুর লগে য়ারি পরি দিয়া, হবা মন আহান হংকরানির পিছেদে, হবা কথা মাতানির পিছেদে, হবা জীবন আহান, নিজর জীবনে নিক্কাদিন হবা হবা কাম করানি, পারানি, এহান নিয়াম্পা কঠিন কামহান। তো এহান আমি করানির হতনা করিক, নিক্কাদিন এহান লয় করিক, এহান করানি লাগতই, ওহান করলেহে জীবনহান হবা অরতা। মি হবা নেই বুলে মাততা উতা না করতৌ। এসাদে খালকরানি। মর ইমাই হবা নেইহান না করিস বুলে মাতলে মি ওহান না করতৌ। করানি মনেইলেও মি না করতৌ। এসাদে খালকরানি, নিজরে আটকানি। হবা নেই কাম করানিত্ত নিজরে আটকানি। আটকেয়া আটকেয়া নিজরে ঠিক করে করে থনা। Santosh, you have a beautiful voice, plus your voice videos from Bishnupriya Manipuri is very detailed. I really appreciate your work. Thank you. Thank you very much, Santosh. You are from which place watching my live, watching my video? Thank you for joining me. I think you know that our language, that is Bishnupriya Manipuri, has been declared as endangered one. So I have taken it as my social responsibility. ইমা, মি এহান কথা মাতুরি। মাত, কিহান মাতুরতি? Teaching Bishnupriya Manipuri. Jadumoni Singha, good evening, ma'am. Hi. Harupa Senda, Jadumoni, তি হবাই আসত্তা? তোর নুং সাঙল পিছেদে দেখলু। ধন্যবাদ জানাইলু তি আহানির কা। মি এহানি মাতে আসুগো যে বিষ্ণুপ্রিয়া মণিপুরী ঠারহান মাদানে নিক্কাদিন ঘন্টাহান গুজরানিকা মি আহুরি। বিষ্ণুপ্রিয়া মণিপুরী ঠারর এরে শব্দতা এপে মাঝে মাতিং বুলিয়া আহুরিগো। ওহানাত আমার মানু তুমি আহরাই আরো মি ওহান করে পারুরি। লগে বরুণ আহের, বরুণ যদিও তি চিনেসত পাউরি বরুণরে, তা গুয়াহাটির শৌগো, তা আমার মানু শৌগো নাগই, তা আসামিস শৌগো, কিন্তু আমার ঠারহান কতি হবা করে তা হিকেছে। তো তা আহিলেও মি আমার ঠারহান গুজরে পারুরি। মোর পৈলাকার উদ্দেশ্যহান উহান, ঠারহান গুজরানি। তো এপে মাঝে মোর পরিবারে নিয়াম্পা মানু আসি, বেরু ঠারর মানু আসি, তানু আইয়া মোর লগে গুজরতারা। আজি সন্তোষ আহাসে, সন্তোষে জবর হারৌইয়া মোর ভিডিও তা চেয়া তা জবর হারৌ অসে। তো হারৌ ইয়া মোরে মাতের। Yes ma'am, ma'am, হবা তেই, তি হবা? হাই, হাই, মি হবাই আসু। জবর হবাই আসু। তোরতা কিসাদে? Thank you again, Santosh, for joining me. And yep. You have appreciated me such a nice way. So I'm very much thankful to you. মিউ হবাই আসু ma'am. High. High, হবায়া থাক। তোর কাম কাজ কিসাদে চলেছে? কতদিন আগে আমার তা ডাঙর আন্দোলন আহান অইয়া গেলগা। হবা অইল। এবার কাম আহান করলে তে হবা হবা নেই হাবিতাও থাইতই। অইলেও যেতাও আমি হাবিহান আকপেইতইয়া কাম আহান অইল, ওহান হবা লাগিল। এসাদে করে করে অইতই, তা খানি খানি করে আমি আগুয়া যিতাঙাইগাতা। মিতে দুরিয়া থাউরি, উসাদেও করে নুয়ারুরি হানতে হানি করুরিতা, আমার ঠারহানরকা। যতহানি পারুরি, ঘন্টা আহানাই আমি আমার ঠারহান গুজুরিয়া যাউরিগা। এহান মোর সেবাহান, এহান মোর জাতহানর প্রতি, ঠারহানর প্রতি, ইমার প্রতি, এহান মোর সেবাহান বুলে মি খালকরুরি। হ্যালো। বরুণ, তি ফইলেগা পাউরি না? কুঙ্গ কুঙ্গ অনলাইন আসো, আয়া জয়েন করিলে মি জবর হারৌ অইতৌ, খানি পাইলু কথাহান গুজুরিয়া যিওগা। উতাইলে নিক্কাদিন আমার ঠারহান গুজুরানিহান অইতই তাইপিত। ওহানে মি মনে আহরি, ওহান করিক, হাবিয়ে তিলিয়া করলে অরতা, মি আকখুলিয়ে করিয়া না অইতই, আকখুলিয়ে কতি গুজুরতৌতা। তো ওহানে তুমি আহো। আহিয়া যাদুমণি আহাসে আজি, বরুণ আহাসে, তার লগে আমি, তানু দৌগির লগে মি আমার ঠার গুজুরলু। আর মি আকখুলিয়ে গুজুরুরি। অন্য মানুতাও আহিয়া আক্রম আহান দুহান কথা গুজুরিয়া তুমি উজেগা। ওহান করতে ইয়াম সময় না লাগে, কিন্তু ওহানে ডাঙর কামহান অর। আমার ঠারহানর ফিরালহান আমি কুপে পারিয়ার। ওহানর গাই হাবি মানু ইয়গনি। যতগো মানু মোরে চিনসো, আহিয়া ইয়গতি। খানিপ্পা সময় আনইলেও তুমি কথা গুজুরো, কথা গুজুরিয়া ইয়ইয়া যেইগা, ওহানেই ডাঙর কাম আহান অইতই। যাদুমণি গেলেগা থাং। মি যেহান মাতিয়া আসিলু কথা, যে হবা কথা ওহানরে কামে আনানি, কাম করানি, ও অনুযায়ী কাম করানি জবর, জবর চিন, জবর চিল। না ম্যাম, আসু, হাই, হাই। তিন পানি আসো থানতে মি খালকরুরিতা। না, আজি মি ওহান লই আলোচনা করুরিতা যে নিজর জীবন এহানরে সামালানি পারানি, হবাকো সামালানি। হুদ্দা সামালানি মানে হবাকো সামালানি। জীবনহানরে সামালানিহান সুজা কথাহানতে নাগই। হবা কাম করানি, হবা লেরিক পাকরানি, হবা মানুর লগে য়ারি পরি দেনা, হবায়া থানা, সৌ সমারা হংকরানি, হবাহান যেহান বুলিয়া হারপাসিতা করানি। উসাদে ইয়া থাইলে হবা লেরিক পাকরানি, মি মাতুরিতা নিকাদিন পারলে য়ারি আকহান, হবা য়ারি আকহান পাকরানি। পাকরিয়া নিজরে হবা করিয়া থনি। তো এসাদে করিয়া জীবন এহানরে হংকরানি, এহান প্র্যাকটিস করানি, এহান লয় করানি, অভ্যাস করানি, হবা জীবন আহান হংকরানিহান। উতাইলে কিতা অইতই, আমি হারৌ অইয়া হবা অইয়া থা পারতাঙাই। হবা কাম করলে মনহান হারৌ অর নাই, মনহান হবা অর। তো উসাদে আমি হবা অইয়া থা পারতাঙাই। ডিব্রুগড়ে আকদিন ম্যাম গাছিরাং আইতৌ, হাই আহিস, মি তরে মাতেছিলু, ডিব্রুগড়ে আমার ঘরে আহিস। পরিচয় অইলে হবা নাই। মি তরে আগে মাতেছিলু যাদুমণি, আহিস, আইয়া উনাইতাঙাই, পরিচয় অইতই। হাই। এহান মাতানিহান যত সহজ, এরে হবা অইয়া থানি, হবা কাম করানি, এবার মাতানিহান যত সহজ, অত সহজ তে নাগই, মানে, জীবনে কিন্তু অত সহজহান নাগই। কিতাহান অইলে খাংকরে নুয়ারিয়ার, খাংকরে নুয়ারানি, এহান ডাঙর নুয়ারাহান। নিজর মতে নাইলে খাংকরে নুয়ারিয়ার, হবা নাপেয়ার, সৌয়ার। এহান নিয়ামপা, মানে, এহানরে জয় করানিহান নিয়ামপা চিলসে কামহান। খাংকরে নুয়ারানি। মোর মতে অনি। এতাই আমারে হিন করেরতা। মোর মতে নাইলেই মোতা নুঙি না লাগতই। মি মনাউরিহান হুদ্দা অইতই। তা হাব্বি মানু উসাদে খালকরলেতে কিহান অইতইতা? ঘরে চারিগো মানু আসি, চারিগো মানু হাবি নিজর নিজর মতে অইলেতে নাইতই নাই। অহানাত কিসাদে জীবনহান হবা করানি? এহান একদম চিলসে য়ারিহান। তো এতা খালকরানি, এতা নিজরে কিসাদে কন্ট্রোল করানি, নিজরে কিসাদে হাব্বির লগে তিলুইয়া, তিল করিয়া থপারানি, থাপারানি। হাবির লগে তিলিয়া থাপারানিহান ডাঙর গুণ আহান। এসাদে করিয়া নিজরে হংকরানিহান ডাঙর গুণ আহান। তো উসাদে অইলেহে জীবনহান হবারতা, সব, মানে, হংকরে পারিয়ারতা, মানে, হবা করিয়া। নাইলে মি হবা হবা কথা মাতলাং, হাঙ্কা খাংকরে নুয়ারলাং, লাগলাং, শৌশুমারারে কিদিলাং, হিন করলো মোরে বুলিয়া সৌইলাং, কতি জটিল অ পরেরগাতা জীবনহান। তো অহানাত্ত মুক্ত ইয়া হবা ইয়া কিসাদে থানা, এহান সুজা কথাতে নাগই। যদিও মাতুরি মি হবা ইয়া থানা, মাততে সুজা, কিন্তু জীবনে আনানিহান সুজা কথাহান নাগই। অহানেই মি আজি মাতুরিতা, আজিকা মোর য়ারিহান এহানেই মাতিং বুলিয়া আহেসু। ইমে টপিক আকেহান, আকেদিন আকেদিন হুরকাং হুরকাং কথা, এতা ইয়াম ডাঙর কথা নাগই। কিন্তু জীবনর কা, আমার নিজর নিজর জীবনর কা তা ডাঙর ডাঙর য়ারি। অহান চেষ্টা করানি, অহানেই হতনা করানি। মি নিজেও হতনা করুরি। হবা ইয়া থানা, হবা করিয়া থনা। অহান হতনা করানি। হাই হান ma'am, high, high. তি বিকুরাং থার বুলে মাতেছিলে, ডিব্রুগড়ে বৈরাগী মঠ না কিহান আহান মাতেছিলে পাউরি, মি পাহুরলু। মানে মি খালকরুরি যে বেলেগ বেলেগ ঠারর মানু হাবি, বেলেগ বেলেগ ঠারর মানু হাবিয়ে আহানির পিছেদে এহান সেন্টেন্স তর ঠারে মাতে পারতৌ থাং। ও আচ্ছা, বেলেগ বেলেগ মানু আহিলে মোর ঠারে তি টটরা পারতেই থাং। অহান। হাই হাই, বৈরাগী মঠ বুলেছিলে পাউরি হাই। এম.এম. বৈরাগী মঠ। ও, হাই নাই। বেলেগ বেলেগ মানু আহিলে তে তি আমার ঠারে গুজরানি মোর লগে নুয়ারতেই বুলে খালকরর। তি তোরতা মাতিয়া যিসগা, মি তোর লগে আসু। তোর ঠারহান, তোরে মি মাততৌ নাই, বরুণ, চিন্তা না করিস। যাদুমণি আহেসে, যাদুমণি ডিব্রুগড়ে থার এবাকা। তো যাদুমণি আমার ঠার গুজরিয়া আসে ওরে। বরুণ গুয়াহাটিত থারগো যাদুমণি, তা আসামিজ শৌগো। তা ইংরেজিতে মাস্টার্স করিয়া এবাকা চাকরির কাজে হতনা করের, লেরিক চেয়া আসে। আর ইয়াম্পা ঠার হিকেসে তা। তা মোরে স্প্যানিশ হিকার। আজি স্প্যানিশ আখানাও না গুজুরলাং বরুণ। মি হাইহান মাতেসু থাং, ইমা হাইহানি মাতেসু। আজি স্প্যানিশ আখানাও না গুজুরলাং বরুণ। নিয়াম্পা কঠিন আহান না মাতিস। মি হার নাপেইতু। আগর মেসেজহান তামকর। তামকরলুগোতে মেসেজহান। এই যে, ও আচ্ছা, মানে মি খালকরুরি যে বেলেগ বেলেগ ঠারর মানু হাবিয়ে আহানির পিছেদে আহান সেন্টেন্স তোর ঠারত মাততে পারতু থাং। ও আচ্ছা, ওহানেই তো মাতলে। মানে অন্য মানু আহিলে মি তোর লগে আমার ঠারে গুজরে পারতু থাং, ওহান মাতরতা নাই। বরুণ, আগর মেসেজহান তামকর, তামকরলু যে। তি যেবাকাও মাতে পারতেই মোর লগে আমার ঠার। মি মাততৌ আমার ঠার। বেলেগ বেলেগ ঠার আহিলেও মি মাততৌ। তোর লগে তে মাততৌ নাই। Because you are here to teach Bishnupriya Manipuri and everyone knows it still, they don't put any efforts at least to say a single sentence into it. I really feel bad about it, ma'am. ইমা। হাই, ওহানেই কথাহান। আসলে মানে মাত্তারা এপে মাঝে যে তি হবাহান করুরি, মাতুরি, কিন্তু actually, they don't try to learn here face to face. It's their, actually, কিহান মাততু, face to face লার্নিংহান আরাকৌ হবা নাই। No? So, I don't know why they don't ask anything here, except you. তি কিন্তু এপেইত আয়া আংকরর, মাতর, হিকর, ওহানাকা মাতুরি নাই মি তরে, তি আহিলে মি হবা পাউরি। Because I can teach you, no? Teacher is there, students are not interested. না, বরুণ? তানু নিজর ঠারত মাত্তারা মি হারপাউরি, কিন্তু আখান সেন্টেন্স মাতলে অবভিয়াসলি তি হারৌ। High, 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 ওহানেই কথাহান। Actually, they should try, no? R it's not tough language. আমি স্প্যানিশ পেয়া মাতিয়ার, এপে মাঝে আহিয়া। আখানতে হিকেসু নাই। Hola, ¿cómo está? Muy bien, madre. Muy bien, Varun. So, if you try, you can learn, no? So, Akhan সেন্টেন্স মাতো হাবি, মি ওহানেই মাতুরিতা। আমার মানুরে মি মাতুরিতা। আখান সেন্টেন্স, দুহান সেন্টেন্স মাতিয়া যাইগা। It's a responsibility to your society, I think. High, হানিমা, হাই। তো, হাবিরে মি ওহান মাতুরিতা। ইয়াম সময় নাও লাগে ওহান করতে। তা সন্তোষ, sorry if you have thought that you're a bit, I'm still a beginner. Okay. Making sentences is quite hard for beginners. Yeah. Still learning. Okay, thank you, Santosh. Really, I'm grateful to you. Very inspiring, your words. Yeah. You're from which place, Santosh? You're watching my live? From, acha, you told, no? Really, I have forgotten. From Meghalaya, but I'm in Leh right now. Acha. You told, no? Just think. Meghalaya, Meghalaya, yeah. You are working there, Leh. Yes, ma'am. Okay. Nice to meet you. You are staying alone there or with your family, Santosh? From work, my family is in Meghalaya. Oh, okay, okay. Okay. See, Dada, I'm not pointing out at you alone over here, but everyone, not matters how hard a language is, but learning one or two sentences into it is not a big deal, I presume. Have you heard? I think he's telling to Santosh. It's okay. Some people learn very quickly, but some are not. It's okay, no problem. Still, he's inspiring me. That's enough for me. That's a great thing for me. I'm really thankful to you, Santosh. See, she does not speak Spanish well, but she still tries to speak in it every day. It's all about putting efforts. Yeah, I feel very good. You are right, brother. I feel very, মানে, I like this. No, learning is very interesting for me, no? So learning a new language, really, I like that. So I'm just trying. Don't laugh at me, okay, Varun? I'm just trying. Once I stayed in Meghalaya, okay, in Shillong, Santosh. I was studying B.Ed there in PGT College. Do you know PGT College? Even talking about me, I always speak in Bishnupriya Manipuri. True, it's not my mother tongue, but Assamese is just because she's teaching that language. Yeah. But you can speak properly nowadays, Varun. Nicely, I can speak in Bishnupriya Manipuri with you. You can understand the language and you speak also. So, really, I feel good when you come here, no? নাগইমা। না, high, high. তি পারর গতে। হবা করিয়া মাতানি নাও পারতৌ। হাই, it takes time, no? It will take time. So, still, এহানি হারপার উহানও বহুত ডাঙর কথা। বহুত ডাঙর কথা। আর তি ইয়াম দিন না অসে নাই, মি হিকাউরি তাইপি। বা তি বা কতদিন অইল হিকেরসত। কিন্তু তি যেহানি পারর, it's really বহুত ডাঙর কথা। It's a big thing. Great thing, yes. এইয়া, adiós madre. Adiós madre মানে, I'll write today. Means, madre means ইমা। ও, গেলুগা ইমা। আচ্ছা, গেলুগা ইমা। Adiós madre. That means bye bye. Bye bye or what? Adiós means গেলুগা। আহি পেইলু যিম, হাই। গেলুগা, আহি পেইলু যিম। High, high, high. Thank you, Varun. নিয়ামপা ধন্যবাদ তোরে, যে এতা হাবি সময় মোর লগে থাইলে, হবা হবা কথা গুজুরলে। তো, জবর high, bye bye. আচ্ছা। Adiós means bye bye. গেলুগা। বাই। বারো কালি মাত্তু তোর লগে, হারৌয়া থাইস। হাই। তেও হারৌয়া থাইস, হবায়া থাইস, সাবধানে যাগা। সাবধানে জিম করিস। হবায়া থাইস, বারো নাইতাঙাই আরাক লাইভ আহানাত, কালিকার লাইভে, আইব কালি লাইভ করতৌ। মি ঘন্টাহান সময় থাউরি এপেই, ঘন্টাহান নাসে, আর খানি সময় বাকি আসে। ঘন্টাহান সময় পিছেদে মি উলম করতৌ। দেখাদিন ঘন্টাহান for Bishnupriya Manipuri language. 1 hours. ইউটিউবে ঘন্টাহান সময় বিষ্ণুপ্রিয়া মণিপুরী ঠার গুজুরানি। আনি মোর কামহান এবাকা। আনি কাদেন করুরি, তুমিও আহরাই। বরুণ হাই। কি? আদিওস। আদিওস, বরুণ। Adios means bye bye. Okay. Hello. আজি যাদুমণি আহাসিল, বরুণ আহাসে, আহাসিল, তাও গেলগা, বরুণও গেলগা, সন্তোষ আহাসে, মেঘালয়াত্ত। তা জবর হবা করে মোরে মাতিয়া গেলগা, হবা লাগিল তা আহা নিয়ে। তাৰপিছত আনন্দধাৰা, তা আগেতো আহেরগো, আজিও আহাসে। তো, এসাদে করে বাক্কা মানু আজি তিরিলা, যদুমণি আহাসে, যদুমণি। তো, বাক্কা মানু আজি তিরিলা, এসাদে করিয়া। জবর হবা লাগিল। আজিকার লাইভহানও জবর হবা লাগিল। তো, হাবিরে মি ধন্যবাদ জানাউরি আহানির কা। তানু আহিয়া কথা গুজুরলে হান্তে মিও পাকরে কথা উতা গুজুরানি পারলু। এহান আজি এহানি মাতেসিলু হান, হবা ইয়া থানা, হবা কথা গুজুরানি। না সৌনি, না সৌনি বুলিয়া মাতানিহান সুজা, কিন্তু না সৌনিহান তো সুজাহান নাগই। থক সৌনিহান আহা পরেরগা। কুঙ্গাগই কিতাহান মাতলে সৌনিহান আহা পরেরগা। তো এতা আমি প্র্যাকটিস করিক, এতা আমি নিজরে এসাদে মাতিয়া মাতিয়া হংকরিয়া হংকরিয়া আমি ঠিক করিক যে নিজর জীবনহানরে হবা করিয়া থইক, হবা কামে আমি নিজরে গইগ করিয়া থনা, ব্যস্ত করিয়া থনা। এসাদে করিয়া থাইলে জীবনহান হবা ইতই। জীবন এহান জবর তাংপা জীবনহান। আমি হারৌইয়া, হবাইয়া, শান্তিয়া জিকা। সৌ হংকরানি, গরর হাবি কাম, হাবি দায়িত্ব করান লনা তা হিন, কিন্তু ওয়ানাত নাহিন পেয়া নিজর কাম বুলিয়া, নাহিন পেয়া করানি। হারৌইয়াই করানি। আগর আগর পাং করানি। এসাদে করিয়া জীবনহান আমি জিকা হারৌইয়া। এহান মি মাতানি মনাউরি। তো মি বারো মাতুরি, এহান মাতানিহান যত সুজা, করানিহানত্ত সুজা নাগই। নিজর নিজর কামতা মানুয়ে করিতাই বুলে আশা না করানি। নিজর কামতা মানুয়ে করিতাই বুলে আশা না করানি। মানুরাং নিয়াম, মানুয়ে করিতাই, মানুয়ে করে দিল দকা, এসাদে আশা না করানি। মানুয়ে পাং করানি লাগের, কিন্তু হাবি কাম মানুয়ে করিতাই, এসাদে আশা না করানি। তো, উসাদে ইলে ইয়াম আশা করলে হিন নাই, দুঃখ পেইতারা মানু। নিজেই করতৌ বুলিয়া করানি, অন্য যদি কুংগো আগই মোরে পাং করিতারা, হবা লাগের। হুনিয়া, করিয়া, হবা লাগের, পে জবর নুঙি লাগের, ও, মোরে পাং করে দিল বুলিয়া। তো, উসাদে এই আগরে আগই পাং করিয়া, এই হারৌ ইয়া থানা, হবা ইয়া থানা, নিজর কামতা নিজে করিয়া, পারলে মানুরেও পাং করিয়া, আমি থানা, এতে আহাসি জীবনহানতে কাম করানি নাই। কাম যত করতাঙাই, আমার ইমাই কথাহান মাতেরি মোরে। যে করে সেই সুন্দর, বাংলালো মাতেরিতেই। যে করে সেই সুন্দর। মানে যেগই করতারা উগরেই হবা লাগের। না করিয়া বহিয়া থাইলে উগরে সুপুরো হবা না লাগের। যেগো করতারা, করলে তে হিন পেইতারা নাই, কাম করানি আগে নুঙিয়ান থাং। করলে তে হিন পেইতারা নাই, ও হিন পাসে হে, করিরি গো না, করিরি হান দেখলেও হবা লাগের, এহানর পিছে হান করতারা, করিরি বা করের, করের উহান দেখলেও হবা লাগের, হিন পেয়া সংসার উহান করের তা, সংসার উহান হবা করানিকা করের তা, উহান দেখলে মনেহান হবা লাগের। তো বানা লাগের আপ্পানে, ও কতি সংসার উহানরকা করের তা, করতারা তা, কতি হবা ইয়া থাইতারা তা, ঘর দুয়ার ঙক্ষে আড়াল করিয়া, পুতি ফাদি উতা হবা করে গুছিয়া থাইতারা তা। উতা দেখলে হবা লাগের। নাইলে মে এগোদৌ লটকিয়া, ওগোদৌ ফুতিয়াহান, এগোদৌ ফুতিয়াহান, এগোদে বস্তু আহান পড়িয়া আছে, ওগোদে। উতা দেখলে তে মোরতাতে ঠুক করে পড়েরগা। হানতে মোরতা উসাদে অইলে হানতে লক্ষ্মী মাগো কুরাং হমিতিগা তা উসাদে করে। যেপেত ঙক্ষি উপেত লক্ষ্মী। ঙক্ষি অইলে লক্ষ্মী থাইতারা বুলে মাততারা। আর লক্ষ্মী যেপেত থার উপেত নারায়ণও থার। এহান মাততারাহান। তো হানকা আমি নিজরে ঙক্ষি করিয়া থনি, সংসারহান ঙক্ষি করিয়া থনি, ঙক্ষি আড়াল অইয়া থনি, হাবি হব্বা ইয়া গুছিয়া, পাজালিয়া, সামালিয়া, হব্বা করিয়া থনি। উতাইলেই লক্ষ্মী পালরতা। আর লক্ষ্মী যদি থাইরি, উতাইলে ভগবান কৃষ্ণ বা, লক্ষ্মী যেপেত থাইরি উপেত নারায়ণ থার বুলিয়া মাততারা। তো, এসাদে ইয়া, হবা ইয়া থানা। হবা ইয়া থানা। ঙক্ষি আড়াল ইয়া থানা, নিজরে হবা করিয়া থানা, হবা চিন্তাহানলো থানা। সারা করিয়া সংসার হংকরানি। হাই, এতা মাতানি যত সুজা, করানি অত সুজা নাগই। মি হারপাউরি, মাততারাই তুমিও মোরে। মাতরি তো মাঝে বইয়া বইয়া। মিতে মাতুরি নাই তোমারে, মি আমার ঠারহান গুজুরিং বুলিয়া আউরিগো, হানতে গুজুরতৌ নাই মিতে আনে। তুমিও আয়া মোর লগে গুজুরো। তুমি আয়া গুজুরো, উদ্দেশ্যহান আকহান, ইউটিউবে বিষ্ণুপ্রিয়া মণিপুরী ঠার পরং পরং করে গুজুরানি। খানিপা আগে বরুণ বুলিয়া শৌ আগরে মাতিয়া গেছেগো আহান হুনো। তাই মাতারাতা, মিও তরাংতো হিকেছু, হিকিয়া পারুরি, নুয়ারুরি, মাতুরি। মাতলে তি হারৌ অইতি বুলিয়া মাতুরি, তি হিন পেয়া হিকাউরি, অহান আমি হিকলে হে কানাই তুই নাই। কতি এবাকা মাতিয়া গেলগাতা। তো সাদেই, আরে, বারো কালি আহিতৌ রে মাততৌ তোর লগে, রে মাতের রুয়াঞ্চা। বারো কালি মাততৌ তোর লগে, আমার ঠার। হারৌ অয়া থাইস। তা মোরে ইমা বুলিয়া ডাহের। আহিলে ইমান মাততই। আহিলু, মি আহিলু ইমা বুলতই। মিও হারৌ অউরি তা আহিলে। কিয়া বুললে তা আমার ঠার উহানরে পারক, নুয়ারক, হব্বা করে টটরার। হাই, এহানেই মোর উদ্দেশ্যহান। আমার মানু তে আমার ঠার গুজুরতাই, কিন্তু অন্য শৌ আকতাই আয়া গুজুরতারা, সন্তোষ বুলিয়া আয়া, আজিও সে মেঘালয়ে থারগোতা। তো, তাই মাতেরতা, জবর হবা করে তি, তোমার ঠারহান বাগাদুরি, মিও হিকরিগো, তে, হাই, মি মানে মাত্র হিকিয়া আসু, তে পিছেদে আহিয়া তোর লগে মি তোমার ঠারহানলো গুজুরতৌ বুলিয়া। তো এহানল তাই হারৌপার য়ারিহান মোরকা, মি করিয়া আসু, করুরি। আগই দুগই হিকলেউ বালা, আখান শব্দ হিকলেউ বালা, মি এহান মাতুরিহান। আমার মানু হিকোকা যেতা নুয়াররাই, উতাই আমার ঠার হিকো। মি হৌদিন 21 ফেব্রুয়ারি দিনে সাগিহান নিজরাং নিজে করানি বুলিয়া মাতেছিলু। যেতা মানু, আমার নিজর মানুর লগে আমি আমার ঠার ছাড়া বেরু ঠারে না গুজুরতাঙাই। এহান সাগিহান। এহান আমার নিজরাং সাগি করানি, প্রতিজ্ঞাহান করানি, যে নিজর শৌ সমারার লগে, নিজর মানুর লগে আমি বেরু ঠারে না গুজুরতাঙাই, আমার নিজর ঠারে আমি গুজুরতাঙাই। এহান প্রতিজ্ঞাহান, এহান সাগিহান, এহান নিক্কাদিন মাতানি নিজরে। তো এসাদে করিয়া নিজর জীবনহান আমি হবা করে হংকরিক, হাবিহান হবায়া থাইক, আমার জাতহান চুনাপা জাত আহান অক, হবা পাংকালপা চুনাপা জাত আহান অক। মাগুরি, আমার জাতর মানু তা হাবি বলি পাংকাল অইয়া, হবাইয়া থাকা। হুদ্দা আমার জাতর মানু বুলিয়া নাগই, হাবিও হবাইয়া থাকা। অহান মাতুরি, মি মাতলু আন হুলে মানে মাত্তাই হুদ্দা তোর জাতরতা হবা অইয়া থাকা, বাকি তাতে হাবি মানু হবাইয়া থাকা। আমার কথাহান মি পিত মাতুরি হানতে অহান মাতলুতা। ওসাদে করিয়া। তো আজি আরতা আগইও মোরে কমেন্ট নাও করতারা, অহানেতে মি আজি ইয়াম সময় না থাইং, বিলম করিং। আজিকার লাইভহান এপেইতে লমকরতৌ। ঘন্টাহান অইল। হাবিরে মি ধন্যবাদ জানাউরি। হাবিহান হবায়া থাইও। মানু কিন্তু এবাকাও আসি। তানু আয়া মোরে কমেন্ট করলে মি কথা গুজরানি পারতৌ। ও, তার নাঙহানতে মি লনা পাহরলু, নাসিম বুলিয়া উষা আছিল। তোমার ভালো হোক, হোক। সন্তোষ। তোমার ভালো হোক। হায়। ধন্যবাদ। তরতাও হবা অক। তরতাও হবা অক, সন্তোষ। তরতাও হবা অক, সন্তোষ। হারপেইলে, সন্তোষ? Thank you again, Santosh. হায়, ও বা, nice. হায় means yes. Yeah, you could, no? Yeah, single, single words. হায়. হায় means yes. হায়। হারপেইলু। হারপেইলু মানে understood. হারপেইলু। হারপেইলে means asking. Understood? হায়, হারপেইলু। Yes, understood. Simple, simple, simple. sentences. Meet you again means বারো, again means বারো। Meet means Una, অনি। Meet you again means বারো উনাই তাঙাই। কাকিমা, দোকানে মাল দিয়েছিলাম, একজনের লাইটটা বন্ধ করে। ও আচ্ছা, এজন্য লাইটটা বন্ধ করে দিয়েছিলাম। ও আচ্ছা, হ্যাঁ, আমি তাই ভাবছি, আনন্দধারা চলে গেল, কিছু বললো না, ভাবছি। ও কিছু না, তুমি তো তোমার কাজ করবে। খুব ভালো লাগলো আজকে আনন্দধারা এসছে। আমি তোমার নাম নিয়েছি, বলছি যে যারা যারা এসছে ওদের নাম বলছি। আনন্দধারা এসছে অনেক দিন পর। তারপরে নাইম এসছে, এসছিল, একটা ছেলে, ও হায়ার সেকেন্ডারিতে পড়ে, ছোট ছেলে। তারপরে সন্তোষ মেঘালয় থেকে এসছে, আর আসাম গুয়াহাটি থেকে বরুণ এসছে, যাদুমণি এসছে ডিব্রুগড় থেকে, ও ডিব্রুগড়ে থাকে। তো এরকম অনেকেই এসছে আজকে, খুব ভালো লাগলো, তোমাদের কথাগুলো শুনে খুব ভালো লাগলো। তো সন্তোষ আমাদের ভাষা শিখছে, আমাকে বলছে আমাদের ভাষায় ইয়েস, মানে হাই। তো তোমাদের সবাইকে দেখে আমার খুব ভালো লাগছে আজকে। খুব ভালো থেকো সবাই। সবারই খুব ভালো হোক, ভালো করে দিন যাক, সুস্থ থাকো সবাই। একটা ভালো সমাজ আমরা সবাই মিলে গঠন করি। তোমাদের ভাষাটা বললে খুব ভালো লাগে, আমিও শুনি। আচ্ছা, হ্যাঁ, আমি ওই আমার ভাষা বলার জন্য আসি, তোমাদের সঙ্গেও দেখা হয়। তো এখানে তো ইউটিউব ফ্যামিলি তো আমার অনেক বেশ বড় হয়েছে এখন। তো 1000-র উপর, 1200, 1300 মানুষ, বেশ, 1300 কি 1400 মানুষ বোধহয়, আমিও ঠিক, হ্যাঁ, 1400 মানুষ। তো যাই হোক, তো এত আমার পরিবারের এত লোকজন, সবার সঙ্গে দেখা হয়, সবাই আসে না, কিন্তু মাঝে মাঝে কোনো কোনো জন আসে। তো সবার সঙ্গে দেখা হয়, কথা হয়, ভালো লাগে। আর আমার নিজের কাজটাও আমি করি। অ্যাকচুয়ালি এখানে এসে আমার ভাষাটা বলা, 1 ঘন্টার মতো ইউটিউবে আমার ভাষাটা বলা, এটা খুব জরুরি আমার জন্য, কারণ এই ভাষাটা মৃত্যুমুখে পড়েছে, বিপন্ন ভাষা হয়েছে। তো এই ভাষাটা খুব বলতে হবে। আমরা যত বলবো আমাদের নিজেদের মধ্যে বা সবার, মানে, বলার লোক কমে গেছে। তো বলার লোকটা আমরা যদি, ভাষা বলার লোক যদি আমরা লোক সংখ্যা বাড়িয়ে দিই, তাহলে এই ভাষাটা বাঁচবে। যার জন্য আমি এই কাজ করছি। আমি এই ভাষাটা সবাই যেন একটু একটা সেন্টেন্স, দুটো সেন্টেন্স শিখুক, বুঝুক এই ভাষাটা। তার জন্য আমি রেগুলার কাজ করছি এখানে। ডেইলি আসি, 1 ঘন্টার মতো বসি এখানে, আমাদের ভাষাটাকে বলি, যাতে সবাই শুনুক ভাষাটা। তোমাকে ধন্যবাদ জানাই, আমাদের ভাষাটা তোমার ভালো লাগে বলাতে আমি খুব খুশি হয়েছি। চটপট করে আরেকটা লাইক করে দাও, 10টা হয়ে যাবে, 9টা হয়েছে। ভালো লাগবে 10টা হলে। লাইক আসে এখানে অনেক লোক, লাইকটা কম করে, কারণ ভাষাটা বোঝে না তো সবাই, তো না বুঝলে কোথায় লাইক করবে? তো ওর জন্য লাইকটা কম করে, কিন্তু আজকে বেশ 9টা হয়েছে, 10টা করে দাও। কে কে আছো উপরে? লাইক করে 10টা করে দাও, আর 9টা হয়েছে। তো আমিও আর বেশিক্ষণ থাকবো না, আমিও শেষ করব। তো 10টা হলে শেষ করব। আছে, বেশ আছে লোক। লাইক করে দিলে 10টা হয়ে যাবে। এটা আমার নিজের মাতৃভাষার প্রতি আমার দায়বদ্ধতা। ওর জন্যই আমি এই কাজটা করি। ডেইলি একবার বসি, আমার নিজের ভাষায় কথা বলি কিছুক্ষণ সময়। আর আমার ফ্যামিলির লোক যখন আসেন, ওদের সঙ্গে ওদের ভাষায় কথা বলি। এটা আমার প্রতিদিনের কাজ। তা আপনারা সবাই যুক্ত হচ্ছেন, আমার খুব ভালো লাগে। আজকেও সেই একইভাবে অনেকেই এসছেন, কথা বলছেন, ধন্যবাদ জানাই যার জন্য। ঝটপট করে লাইক করে দিন, 10টা লাইক হয়ে যাবে। কাকিমা আশীর্বাদ করুন, আমরা যেন ভালোভাবে থাকি। আপনার গুরুজন আশীর্বাদ করলে একটু না একটু ফল হবে। আপনারা গুরুজন আমাদের একটু আশীর্বাদ করে দিন। আমার আশীর্বাদ সব সময় আছে, জানো, আনন্দ। খুব ভালো থাকো, জানো। আমি ভাবি পৃথিবীটা সুন্দর করতে পারি তো আমরা সবাই মিলে। ওইটাই আজকে আমার টপিকে আমি বলছি, আমাদের ভাষায় বলছিলাম যে জীবনটাকে সুন্দর করার জন্য প্র্যাকটিস, অভ্যাস করতে হবে। ভালো কথা বলা, ভালো লোকের সঙ্গে ভাবের আদান প্রদান করা, ভালো কিছু শেখা, ডেইলি ভালো কিছু পড়া, ভালো বই পড়া, রামকৃষ্ণ জীবনী পড়ো, এরকম ভালো ভালো বইগুলো পড়া, যাতে জীবনটাকে সুন্দর করে তুলতে পারি। এটা কিন্তু একটা চেষ্টা করতে হবে, কাজটা অভ্যাস। তো ভালো গান শোনা, মনটাকে শান্ত করা, তারপরে তুমি যাকে বিশ্বাস করো, সেই ঠাকুরের প্রতি নিজেকে দেওয়া, ঠাকুরের কাছে দেওয়া, অর্পণ করা, ঠাকুরের কাছে নিজেকে অর্পণ করা প্রতিদিন। এসব কাজ করো, এসব কাজ করলে না দেখবে খুব শান্তি পাবে, খুব ভালো থাকবে। আমরা সবাই মিলে না ভালো একটা সমাজ, ভালো একটা পৃথিবী গড়ে তুলতে পারি। আমি খুব আমার অন্তর থেকে আমার এটা বিশ্বাস, আমরা পারবো, আমরা করবো, আমরা ভালো কথা বলি, ভালো কাজ করি, এটা আমার খুব ইচ্ছে গো। তো তোমরা সবাই ভালো থেকো, সবাই ভালো থাকো। আর আমি খুব চেষ্টা করি ভালো কাজ করার। এই কাজটা যে আমি এখানে বসে করছি, 1 ঘন্টার মতো বসে, এটা আমি কেন করছি? এটা আমার জাতির প্রতি, আমার সমাজের প্রতি একটা দায়বদ্ধতা। আমি এখানে এসে আমার ভাষাটাকে বলি। তো তোমরা যখন আসো, তখন তোমাদের সঙ্গে বাংলায় বলি, কিন্তু প্রথম যখন আরম্ভ করি, বেশ আধা ঘন্টার মতো আমি আমার ভাষাটা বলি। আর আমাদের লোকজন যখন আসে, আমি আমাদের ভাষায় কথা বলি। তোমাদেরকেও আমি অনুরোধ করব, আমাদের ভাষা শেখাই আমি এখানে। তো একটা শব্দ, একটা বাক্য তোমরাও শিখে নেবে, ভালো লাগবে, নতুন কিছু একটা। তো তোমাদের এই ভালোবাসা, তোমাদের এই ভালোবাসার জন্য আমি আসি, পারি কাজ করতে, নাহলে কোথায় পারবো একা একা? তো যাই হোক, খুব ভালো লাগলো সবার সঙ্গে কথা বলে। আমার আশীর্বাদ আছে গো, আনন্দ। সবাইকে, সব মানুষকেই আমার আশীর্বাদ, সব মানুষের উপর আমার আশীর্বাদ। আমি আর কি আশীর্বাদ করব, তথাপিও আমার অন্তর থেকে এটাই ইচ্ছে যে সবাই ভালো থাকুক। ঠিক আছে, তাহলে আজকে আমি শেষ করব। আবার দেখা হবে আরেকটি লাইভে। সবাই ভালো থাকবে। নমস্কার। Hello. Hello. Thank you for joining me. Hello. Thank you everyone for joining me. Hello. Let me conclude here today. Meet you again. ধন্যবাদ। নমস্কার।